บ่อยากไปเนาะ เมื่อย อยากนอนอยากหลับก็ไป เมื่อยนำคอมเมนต์นี่ก็ได้ จักเขาสิเว้าหยังกะด้อกะเดี้ยเนาะ เรื่องบ่าวเพชรนี่เนาะ เรื่องผัวข่อยนี่นะ จักเขาสิเว้าสิส่อสิเฮ็ด ปานเขาสิมาซ่อยเนาะ พูดถึงเนาะ หนึ่งก็ขี้คร้าน สองครั้งก็ขี้คร้าน ปานว่าเขาเดือดร้อน ตัวนี้เขาขี้คร้านเลย ข่อยผู้มื้อนี่ข่อยก็มีแต่ผัวและเมียเด้อ สิบอกไว้ให้เด้อ เออ ก็คนมาถามอีหยังข่อยว่าข่อยผิดกันกับแม่บ่ ว่าซั่น คือบ่เห็นไปเล่นนำลาว เอา ข่อยบ่อยากไปเนาะ ข่อยรำคาญ ข่อยรำคาญอ้าย ข่อยก็บ่ไปแล้วเนาะ เขาเปิดเพลงเปิดหยัง เขาบ่ได้เฮ็ดคลิป เขาก็บ่อยากไป เรื่องของเรื่องมันบ่แม่นหยังดอก คนหนึ่งอยากฟังเพลง คนหนึ่งอยากเฮ็ดคลิป ถ้าเฮาสิไปบอกเขามันก็บ่ได้เนาะ คนเขามักม่วน เฮาก็บ่ได้มีสิทธิ์ไปบอกไปหยังเขา มีแต่เลือกที่บ่ไปก็ดีกว่า ข่อยสิผิดเถียงกับแม่ข่อย ข่อยโทรหากัน มีเวียกไปจั่งไปหาลาว มีหยังกินก็กินนำกัน บ่มีแล้วก็แล้ว อยากมาก็ไปหานางอ้น หาเฒ่าเมฆน้อย ไปหาสแต็กกินข้าวเฮือนผันเฮือนพุ่นเฮือนพี่ เอาซะก่อน คนมันมีหมู่มีพวกก็ไปละวะ เล่นเฮือนหมู่เฮือนพวก เขามาหาเฮา เฮาก็ต้อนรับเขา เขาไปหาเฮา เขาก็ต้อนรับเฮา เรื่องหมู่เรื่องพวก น้ำจิตน้ำใจต่อกัน ข้าวข่อยก็ซื้อไปเด้ล่ะ ของผักหอม ผักหอม เครื่องปอกเครื่องปรุง ข่อยถือไปเบิดได้ ของข่อยเบิดได้ เออ เพราะว่าเพิ่นไปกินเฮือนหมู่นะ กินก็สิส่ำได้ เฮ็ดมาก็กินนำกันเบิดเฮือนนั่นแหละพี่น้องเอ้ย เพราะคุณผัวข่อยนี่นั่งท่านั่งสแต็กอย่างเดียว เอ้า สิให้ลาวไปเฮ็ดลวดลวดลวดคือเฮือนตัวเองก็บ่แม่นแหละเนาะ ไปเฮือนหมู่เขาก็ต้องสำรวมแหละเนาะ ข่อยก็เป็นคนเฮ็ดกับนางจอก ก็สิให้บ่าวเพชรแต่บ่เป็นคนเฮ็ด กับผู้หญ้าผู้หญิงหลายเฮ็ดอยากเฮ็ดกิน หว่านหอกหว่านแห ซุเจ้าก็รู้อยู่ สิมาเว้าใส่กันเฮ็ดสิจัง เออ ลาวว่าแม่นสิหาปูหาปลาเป็น เออ ก็บ่ต้องมาเว้าดอก คนเฮาบ่มีไผเป็นแต่เกิดเอา มันบ่ได้เกี่ยว คนเฮาเป็นแต่เกิดหรือบ่เป็นแต่เกิด คนเฮามันมักบ่คือกัน ก็คือเจ้ามักเฮ็ดงานขับรถ ข่อยบ่มัก เออ เจ้ามักเฮ็ดงานกรรมกร แบกคน ข่อยก็บ่มัก มันก็เป็นอันนั้นแหละ เออ ข่อยมักเฮ็ดงานธนาคาร คนเฮาแต่ละคน คนเฮามันมัก แต่เฮาก็อยู่บ้าน อยู่ลาวเฮาก็ดีแนวนึง มันเป็นบ้านเฮาเอง เฮาอยากอยู่ในใดเฮาก็อยู่ อาบได้แล้วนะ อากาศร้อน มันฝนตกแล้ว เว้าแล้วก็ลืมบอกว่าฝนตก ความสุขของเฮามันก็อยู่ที่ใจนะ แต่ถามว่ามันมีความสุขบ่ที่ใจ เออ มันอยู่ที่ใจ เฮ็ดให้มันมีความสุขก็มี แต่คนเฮาถ้ามันมีความคิดอะ แม่นสิเฮ็ดให้มีความสุขมันก็เบิ่งออก ดูจากสายตา ดูจากแววตา ดูจากหน้าตา มันไม่สดใส มันก็เบิ่งออกพี่น้อง มีความคิดเนาะ มันมีความคิด เจ้าสิเป็นอันใด เจ้าสิไปอันใด มันก็หลายอย่างองค์ประกอบชีวิตคนเฮา คนเฮามันก็มีทั้งดีและชั่ว มันบ่มีผู้ใดดอกดี 100 เปอร์เซ็นต์ คือเจ้าสิมาว่า โอ้ย ผัวเมียบ่ดี ผัวเมียตกอับ ผัวเนี่ยนะ โอ้ย คนเฮา แม่นเจ้าบ่ตกอับ เจ้าไป เจ้าหนีจากโลกไปนี่ เจ้าก็เอาไปบ่ได้ดอกนาง ครอบครัวเจ้าน่ะ ชีวิตเจ้าน่ะ เจ้าเกิดมาแต่โต เวลาตายไปก็เหลือแต่ผงนั่นแหละ ถ้าคนเฮาคิดได้ปลงได้แบบนั้นมันก็ดี แต่คนน่ะถ้ามันอยู่มันก็ต้องมีกิเลสว่าซั่นซะ กิเลส อยากมีเฮือน อยากมีรถ อยากมีเงิน มีเงินบ่พอ อยากมีชื่อ มีเสียง มีอำนาจ มีเพื่อน มีฝูง คำว่ามนุษย์ขี้เหม็นน่ะมันฮู้จักพอดอก สิบอกไว้ให้ซะ ข่อยนะ คนแบบข่อยนะ ผู้ใดคบได้ก็คบ คบบ่ได้ก็บ่ต้องคบ ข่อยบ่มีผลประโยชน์หยังให้กับไผ เอาเป็นว่าผู้ใดดีข่อยก็ดี ผู้ใดบ่ดีข่อยก็คือถอยห่าง ข่อยสิบ่ไปเกาะแกะ ถอยห่างพี่น้องเอ้ย ฮู้แล้ว เออ มึงนิสัยแบบนี้เนาะ ถอยออกแค่นั้นแหละ เวลากูบ่มีมึงทำโตกับกูแบบนี้เนาะ เฮาก็ถอยออกว่าซั่นซะ รู้แก่ใจพอ บ่ต้องเว้าใส่เขาอีกดอก คนนั้นเนี่ย มีแต่ว่าผู้ใดดีกับกู กูเก็บไว้ในใจ มื้อใดกูมี มื้อใดกูสิตอบแทนมึง ตอบแทนมึง ตอนนี้เว้ายังบ่ได้ เพราะเฮาบ่มี ให้มันมีซะก่อนว่าซั่นซะ แต่คนใดที่มันดูถูกเขานะเก็บไว้ เมื่อก่อนสมัยตะกี้นะเด้อ ข่อยสิบอก ข่อยเอากับบ่าวเพชรแรกๆนะ มันก็มีช่วงขึ้นช่วงลงแบบนี้แหละ เวลาบ่มีนะ เข้ามาให้บ่มี คือเขาจะเว้าใส่ขึ้นมานี่ ข่อยก็ยังอยู่ได้เท่าคุมื้อนี้ ข่อยกับบ่าวเพชรนะมันบ่แม่นว่าเฉพาะผัวและเมีย มันเข้าใจกันมากกว่าหั่น มันเป็นทั้งพ่อทั้งแม่ทั้งพี่ทั้งน้อง มันเป็นเหมือนโดน เวลาผิดก็ผิดกัน ผิดแล้วก็แล้วดอก คือการกะลิ้นกับฟันนั่นแหละ เฮาบ่จำเป็นต้องมาเว้าหยังดอก ว่าผัวและเมียน่ะ ซุมื้อนี้เขาบ่อยากชนะเจ้าดอกแม่ นอนบ่ ซุมื้อ ไปอาบน้ำ ไป ไป แม่ ไปอาบน้ำ ย้อนเมียมันเป็นอย่างนั่นแหละ ไป ไปอาบน้ำ ไป ชนะไปก็เป็นทุกข์ อย่ามาฮ้องคือข่อยอยู่นี่เด้อ ข่อยตีจะได ชนะเมียก็ได้ ซุมื้อนี้เขาบ่อยากชนะเจ้าดอกแม่ นอนบ่ ซุมื้อ ไปอาบน้ำ ไป ไป แม่ ไปอาบน้ำ ย้อนเมีย นอนบ่ ซุมื้อชนะเจ้าดอกแม่ นอนบ่ ซุมื้อ ไปอาบน้ำ ไป ไป แม่ ไปอาบน้ำ อาบน้ำ ไป ชนะไปก็เป็น เหมือนกัน แต่เขาเฮ็ดคลิป เข้าใจบ่ เออ เราทำคลิป ว่าเพิ่นอยาก เขาบ่ได้อยากจักดี จะแม่นกูเบื่ออาหารหลายคู่มื้อเนี่ย พี่น้องเอ้ย เว้าก็เว้าซะไป เออ ปิ้งไก่เป็นโตก็ เออ แนมเบิ่งแล้วก็ เออ ก็บ่อยากปานใด เออ นะ กินหยังก็แล้ว แต่กูก็บ่ได้เดือดร้อนผู้ใดเด้อ ครอบครัวกูไร้บ้านก็จริง แต่กูบ่ได้เดือดร้อนไผ บ้านนี่ตัวซื้อกินเอง กูสิบอกไว้ให้ซะเด้อ การว่าคนไม่มีบ้าน มึงจะไปมองว่าเขาเดือดร้อนคนอื่น เขาบ่ได้เดือดร้อนไผ กูสิบอกไว้ให้เด้อ บ่สมควรที่จะไปบอกไปสอนเขาดอก ล้มเหลวกับชีวิต ถึงกูสิล้มเหลว กูก็บ่ถึงกับว่ากูบ่มีแดก กูสิบอกไว้ให้เด้อ บอกในฐานะเป็นเอื้อย เขาเป็นคนอื่น ความหมาย เดือดร้อนคนอื่น เขาบ่ได้เดือดร้อนไผ กูสิบอกไว้ให้เด้อ บ่สมควรที่จะไปบอกไปสอนเขาดอก ล้มเหลวกับชีวิต ถึงกูสิล้มเหลว กูก็บ่ถึงกับว่ากูบ่มีแดก กูสิบอกไว้ให้เด้อ บอกในฐานะเป็นเอื้อย เขาเป็นคนอื่น ความหมายนะ นางบุญมาแล้วก็เป็นน้องสาว ถึงว่ากูบ่มีแดก เออ กูบ่เว้าแล้ว มันผิดอีควายทั้งหลายแหละ กูบ่เว้า คันใช่ เวลามันต้องการก็โทรเอากลับไป แค่นั้นแหละ คนมันบ่มีคือบ่มี พี่น้องก็บ่ต้องเว้าใส่กันหลาย ข่อยก็เมื่อย เออ อยู่ไปจังซี่ล่ะ สิตายสิยังบ่ได้ก็บ่ฮู้ดอก ชีวิตคนเฮา เวลามันมีก็มีสุดขีดแล้ว มีเบิดซุอย่างแหละ เวลามันบ่มี แม้แต่เงินสิซื้อข้าวกินก็ยังบ่มี คนเฮานะ ผู้ใดบ่เจอบ่ฮู้ดอก พี่น้อง อย่าพาเว้าให้กัน เวลามีเงินใช้ฟุ่มเฟือยแม่น แล้วมีเงินก็ต้องอยากใช้ ถ้าบ่ใช้มันก็บ่แม่นล่ะพี่น้อง คนเฮามีเงินเฮาก็อยากใช้ อยากซื้อความสุขให้เจ้าของ กาลครั้งหนึ่ง เออ กูเคยมีเงิน เออ กูเคยได้กินแล้วอันนี้ เออ กูเคยได้ไปแล้วหม่องนี้ มันก็อยากใช้ชีวิต เวลาเฮามี นอกจากเวลาเฮาบ่มี คือจังซี่ล่ะ เออ เฮาบ่มี เออ บางหันเฮาก็ไปมาแล้ว บางหันเฮาก็ไปมาแล้ว เฮาก็เฉยๆ เฮาก็อยู่ได้เนาะ อย่าเฮ็ด แม่บอกกันมานะ มีแต่ว่าคนเฮาน่ะ เวลาเฮาบ่มีน่ะ ผู้ใดดีกับเฮา ผู้ใดจริงใจกับเฮา ผู้ใดคบได้ คือคบพี่น้องเอ้ย คือนางจอกนี่ เออ ลาวก็คบได้ มีหยังก็ซื้อสู่กันกิน ข่อยซื้อ ข่อยแฮงปวดหัว ข่อยแฮงคิดหยังบ่ออกแต่ละมื้อแต่ละวัน ซุมเจ้าเห็นข่อยยิ้มข่อยหัว เออ ข่อยบ่ได้มีความสุขใด ข่อยจะบอกให้ ข่อยก็มีความทุกข์ในใจข่อยนี่ล่ะ เออ เจ้าสิเอาแนวใดกับชีวิต คือซุมเจ้าเว้านะ เร่ร่อนหม่องหั้นหม่องนี้ มันแม่น มันบ่มีที่ไปพี่น้องเอ้ย เจ้าต้องเข้าใจ อยู่ไทยก็ถามว่าอยู่ได้บ่ ก็อยู่ได้ มันสิเป็นหยัง แต่เฮาก็อยู่บ้าน อยู่ลาวเฮาก็ดีแนวนึง มันเป็นบ้านเฮาเอง เฮาอยากอยู่แนวใดเฮาก็อยู่ มีดีที่สุด ผสมอัลฟาสฟิงโกไมอีลิน